హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీ ట్యాబ్. ఈ వీడియోలో మనము సింప్లిఫికేషన్ ప్రాబ్లమ్స్ చేద్దాము నెంబర్స్ పైన. సో ప్రాబ్లమ్ నెంబర్ 10లో ఉన్నాము. 16% ఆఫ్ 40% ఆఫ్ ఎ నెంబర్ ఈస్ 8 ద నెంబర్ ఈస్. సో మనకి ఏమి ఇచ్చాడంటే 16% ఆఫ్ 40% ఆఫ్ ఏ నెంబర్ అంటున్నాడు కదా. అంటే మనం ఫైండ్ అవుట్ చేయాల్సిన నెంబర్ ఎక్స్ అనుకుంటా నేను. దట్ ఈజ్ ఈక్వల్స్ టు 8 అని వాళ్ళే ఇచ్చారు. సో ద నెంబర్ ఈజ్ అంటున్నాడు. 16% రిమూవ్ చేస్తే బై 100 రాసుకోవచ్చు. హాఫ్ అంటే ఇంటూ అనమాట. 40% రిమూవ్ చేసి 100 రాసుకోవాలి డివైడెడ్ బై. నెక్స్ట్ ఇక్కడ ఎక్స్ ఈక్వల్ టు 8. సో ఈ జీరోని క్యాన్సిల్ చేసేస్తాను నేను. అప్పుడు మనకి ఏం మిగులుతుందంటే 4 1 టైం, ఇక్కడ 4 2 టైమ్స్. నెక్స్ట్ 2 1s are 2, 2 8s are 16. సో ఎక్స్ ఈక్వల్స్ టు ఈ 100 ఇంటూ 10 ఇటు పంపించేస్తే 1000 అనమాట. ఈ 8 అనేది డివైడ్ అయిపోతుంది ఇటు రైట్ సైడ్ వస్తే. సో మనకి 1000/8 అయితే వచ్చింది. సో మనకి 8 టేబుల్లో చూద్దాము. 8 1 టైం పోతుంది, ఇక్కడ 8 1 టైం. సో 20 ఉందంటే 8 2 టైమ్స్ పోతుంది. 8 2 16, ఇంకొక 40 అయితే ఉంటుంది. సో 8 5 40. సో మనకి టోటల్గా 125 అయితే ఆన్సర్ వచ్చింది. ఎక్స్ ఈక్వల్ టు 125. నెక్స్ట్ ప్రాబ్లం నెంబర్ 11. Two numbers are such that the ratio between them is 3:5, but if each is increased by 10, the ratio between them becomes 5:7. The numbers are. సో మనకు ఒక రెండు నెంబర్స్ అయితే ఉన్నాయి, విచ్ ఆర్ ఇన్ ద రేషియో ఆఫ్ 3:5. సో 3:5 రేషియోలో ఉన్నాయి టూ నెంబర్స్. ఇది ఫస్ట్ నెంబర్, ఇది సెకండ్ నెంబర్ అనుకుంటే. బట్ ఇఫ్ ఈచ్ ఈస్ ఇంక్రీజ్డ్ బై 10 అంట. సో ఒక్కొక్క దాన్ని 10 ఇంక్రీజ్ చేస్తే కనుక ద రేషియో బిట్వీన్ దెమ్ బికమ్ 5:7 అంటున్నాడు. 5:7 అయితే 3:5 ఉన్నది కాస్త 5:7 అయితే ఒక్కొక్క దానికి 10 ఇంక్రీజ్ చేస్తాయి. అయితే మరి ఆ నెంబర్స్ ఏంటి అంటున్నాడు. ఒకసారి ఈ 5లోంచి 3ని అంటే రెండింటి మధ్య డిఫరెన్స్ చూద్దామా. సో ఇది ఏ, ఇది బి నెంబర్స్ అనుకుంటే మనము ఫస్ట్ ఇది ఏ, ఇది బి అనుకుంటా. ఏ అనేది ఏకి డిఫరెన్స్ ఎంత ఉంది? 3 into 5 అంటే ఎంత? డిఫరెన్స్ 2 ఉంది, 2 పార్ట్స్. 5 నుంచి 7 అంటే బీకి డిఫరెన్స్ ఎంత ఉంది? 2 పార్ట్స్. రైట్, రెండింటికి 2 పార్ట్సే ఉంది డిఫరెన్స్. మరి ఎంత ఇంక్రీజ్ చేసిరంట రెండు నెంబర్స్ని? 10 + 10 చేశారు. 10 ఇంక్రీజ్ చేస్తే 2 పార్ట్సే ఇంక్రీజ్ అవుతాయి. సో ఈ 2 పార్ట్స్ అనేవి 10కి ఈక్వల్ అనమాట. మరి కనుక్కోమన్నది ఏంటిదంటే 2 నెంబర్స్ ఎంత అంటున్నాడు. సో ఫస్ట్ మనం ఏ కనుక్కుందాం. ఏ అంటే ఎన్ని పార్ట్స్ ఉన్నాయి ఇక్కడ మనకి? రైట్, ఏ అంటే మనకి 3 పార్ట్స్ ఉన్నాయి. సో 3 పార్ట్స్కి ఎంతనో కనుక్కోవాలి. 2 పార్ట్స్కి డిఫరెన్స్ 2 ఉంది కదా, 2 పార్ట్స్కి 10 ఇంక్రీజ్ అయింది. సో 2 పార్ట్స్కి 10 ఈక్వల్. మరి ఏ అంటే 3 పార్ట్స్ ఉంది కాబట్టి 3 పార్ట్స్కి ఎంతనో కనుక్కోవాలి. 3/2 ఇంటూ 10 రాసుకోవాలి. 2 5 టైమ్స్ పోతే 3 into 5 15 ఉంది. సో మనకి ఏ ఎంత వచ్చిందంటే 15. నెక్స్ట్ బి. బి ఎన్ని పార్ట్స్ ఉంది ఇక్కడ? 5 పార్ట్స్ కదా. సో బి కనుక్కుందాం. 2 పార్ట్స్ డిఫరెన్స్కి 10 అన్నాడు. మరి 5 పార్ట్స్ బి ఉంది కదా, ఎంత అవుతుంది? 5/2 ఇంటూ 10 అనమాట. 2 1s are 2, 5 టైమ్స్ 5 5s are 25. సో ఇది బి అనమాట. బి ఎంత వచ్చింది? 25 లాగా వచ్చేసింది. నెక్స్ట్ ప్రాబ్లం నెంబర్ ఈస్ 12. డివైడ్ 50 into 2 parts so that the sum of their reciprocals is 1/12 అంట. సో 15 ఒక రెండు భాగాలుగా చేస్తే 2 పార్ట్స్ లాగా డివైడ్ చేసేస్తే ఆ రెండు నెంబర్స్ యొక్క సమ్, రెసిప్రోకల్కి సమ్ చేస్తే కనుక 1/12కి ఈక్వల్ అవుతుంది అంటుంది. సో నేను ఆ ఫస్ట్ నెంబర్ని ఎక్స్ అనుకుంటా. అయితే 15నే 2 పార్ట్స్ లాగా చేయమంటుండు. ఒక నెంబర్ ఎక్స్ అయితే ఇంకొక నెంబర్ అయితే ఏమవుతుంది? 50 - x. ఎందుకంటే ఇవి రెండు యాడ్ చేస్తే మళ్ళీ 50 రావాలి. డివైడ్ 50ని రెండు భాగాలు చేసిన, ఒకటి ఎక్స్ అయితే ఇంకొకటి 50లోంచి ఎక్స్ తీసేస్తే వచ్చే నెంబర్. సో ఇది నెక్స్ట్ మనం ఏమంటున్నాడంటే సమ్ ఆఫ్ ద రెసిప్రోకల్ అంటే ఎక్స్ ఉందనుకో, ఎక్స్కి రెసిప్రోకల్ అంటే 1/x. సమ్ అంటున్నాడు కాబట్టి ప్లస్ చేద్దాము. ఇది దీనికి రెసిప్రోకల్ ఏమవుతుందంటే 1/50 - x. సమ్ ఆఫ్ ద రెసిప్రోకల్స్ ఎంత వచ్చిందంటే 1/12 వచ్చింది. సో మనం ఇప్పుడు దీన్ని ఏం చేద్దామంటే ఎల్సిఎం అయినా తీసేసుకోవచ్చు, లేదంటే డైరెక్ట్ క్రాస్ మల్టిప్లికేషన్. ఎల్సిఎం తీద్దాం ఫస్ట్.
ఎల్సిఎం ఏంటంటే ఎక్స్ ఇంటూ 50 మైనస్ ఎక్స్ వస్తుంది, రైట్. ఇప్పుడు ఇక్కడ మనకి 1 ఉంది, కింద ఎక్స్ ఉంది కాబట్టి ఇక్కడ 50 మైనస్ ఎక్స్ రాసుకోవాలి. ప్లస్ ఇక్కడ 1 ఉంది, 50 మైనస్ ఎక్స్ ఆల్రెడీ ఉంది, సో ఇంకా ఇక్కడ ఎక్సే కదా మిగిలింది, సో ఎక్స్ ఇక్కడ రాసేస్తా. ఈక్వల్ టు 1/12 అనమాట. 50 మైనస్ ఎక్స్ ప్లస్ ఎక్స్ క్యాన్సిల్ అయిపోతే 50 ఉంటుంది. 50/x మైనస్ 50 మైనస్ ఎక్స్ ఈక్వల్ టు 1/12. క్రాస్ మల్టిప్లికేషన్ చేసేసుకుంటే ఎక్స్ ఇంటూ 50 మైనస్ ఎక్స్ ఈజ్ ఈక్వల్ టు 50 ఇంటూ 12 వస్తుంది. 12 5 60కి పక్కన ఒక 0 అంటే 600. సో ఇది మనకి ఇంటూ చేద్దాం. ఎక్స్ ఇంటూ 50 అంటే 50x, ఎక్స్ మైనస్ ఎక్స్, ఎక్స్ ఇంటూ ఎక్స్ అంటే మైనస్ ఎక్స్ స్క్వేర్, ఇది ఈక్వల్ టు 600. సో దీన్ని ఎలా రాసుకోవచ్చు మనం, ఈ టర్మ్స్ మొత్తాన్ని ఇటు సైడ్ పంపించేస్తే ఎక్స్ స్క్వేర్ మైనస్ 50x ప్లస్ 600 ఈక్వల్స్ టు 0 వస్తుంది. సో ఇప్పుడు మనకి దీనికి ఫ్యాక్టర్స్ కనుక్కోవాలి. దీన్ని నేను ఎలా రాసుకుంటా, ఎక్స్ స్క్వేర్ మైనస్ 20x మైనస్ 30x ప్లస్ 600 అని రాసేస్తా. అప్పుడు ఎక్స్ కామన్ చేస్తే ఎక్స్ మైనస్ 20 మైనస్ 30 కామన్ చేస్తే ఎక్స్ మైనస్ 20 ఉంటుంది. సో ఎక్స్ వాల్యూ ఎంత మనకి, ఎక్స్ మైనస్ 20 ఇంకా ఎక్స్ మైనస్ 30 అనమాట. దట్ ఈస్ ఎక్స్ ఈక్వల్ టు 20, ఎక్స్ ఈక్వల్ టు 30. అంటే ఒక నెంబర్ 20 అయితే ఇంకో నెంబర్ 30 అనమాట. నెక్స్ట్ ప్రాబ్లం నెంబర్ వచ్చేసి 13కి వెళ్ళిపోదామా. ద సమ్ ఆఫ్ ద 7 నెంబర్స్ ఈజ్ 235. The average of the first 3 numbers is 23 and that of the last 3 numbers is 42. The fourth number is, so మనకి sum of the 7 numbers ఇచ్చాడు. సో 7 numbers యొక్క టోటల్ ఇచ్చాడు, అది ఎంత అంటే sum of 7 ఎంత 234. సో ఇది ఈక్వేషన్ 1. నెక్స్ట్ యావరేజ్ ఆఫ్ ద ఫస్ట్ 3 నెంబర్స్ అంటున్నాడు. యావరేజ్ ఈజ్ ఈక్వల్ టు 23. యావరేజ్ 23 అయినప్పుడు యావరేజ్ ఆఫ్ ఫస్ట్ 3 ఎంత 23. మరి సమ్ ఆఫ్ ఈ 3 ఏమవుతుంది, సమ్ దీని నుంచే సమ్ కావాలంటే ఏం చేయాలి, 23 యావరేజ్ అంటే బై 3 ఉంటుంది కదా, ఆ 3ని పంపించేస్తే 23 ఇంటూ 3 అంటే 69 వస్తుంది, ఈక్వేషన్ 2. నెక్స్ట్ యావరేజ్ ఆఫ్ లాస్ట్ 3 నెంబర్స్ ఎంత ఇచ్చాడు మనకి, 42 ఇచ్చాడు. సో సమ్ ఆఫ్ ద లాస్ట్ 3 కనుక్కోవాలి. అప్పుడు 42 ఇంటూ 3. ఎందుకు ఇంటూ 3 అంటే యావరేజ్ అంటే ఏంటి, సమ్ బై 3 వస్తుంది కదా, సమ్ బై టోటల్ 3 ఉన్నాయి కాబట్టి బై 3 అనేది 42కి ఈక్వల్. ఈ 3ని ఇటు పంపిస్తే సమ్ ఈక్వల్ టు 40 ఇంటూ 3 వస్తుంది. మనకి 42 ఇంటూ 3 చేస్తే 126 అయితే వచ్చేస్తుంది. సో ఇది ఈక్వేషన్ 3, రైట్. ఇప్పుడు ఏం చేయాలంటే ఈక్వేషన్ 1లో నుంచి 2 అండ్ 3ని మైనస్ చేసేసుకోవాలి. అంటే ఇది మొత్తం 7 నెంబర్స్, ఇది ఒక 3 నెంబర్స్, ఇది 7 నెంబర్స్ యొక్క సమ్ ఇచ్చాడు. ఇక్కడ 3 నెంబర్స్ సమ్ ఉంది, ఇక్కడ లాస్ట్ 3 నెంబర్స్ సమ్ ఉంది. అంటే మధ్యలో ఉన్న నెంబర్ కావాలంటే ఏం చేయాలి, వాళ్ళు అడిగింది కూడా 4th నెంబర్, అంటే 4th మధ్యలో ఉంటుంది. సో అది కావాలంటే దీనిలో నుంచి ఇవి 2 మైనస్ చేసేసుకోవాలి. ఇప్పుడు 235 మైనస్ ఇక్కడ ఎంత వచ్చింది 69, ఇది వచ్చేసి 126. దీని నుంచి 235 మైనస్ 69 ప్లస్ 126 అంటే మనకు వచ్చేసి 195 వస్తుంది. సో ఇది 2 మైనస్ చేస్తే కనుక 40 వస్తుంది. ఇది ఆన్సర్. 4th నెంబర్ అనేది 40 అనమాట. నెక్స్ట్ ప్రాబ్లం నెంబర్ 14కి వెళ్ళిపోదాము. 24 is divided into 2 parts such that 7 times the first part added to 5 times the second part makes 146. The first part is, so 24 అనే నెంబర్ని 2 పార్ట్స్ లాగా డివైడ్ చేశాడు. సో నేను ఫస్ట్ నెంబర్ని ఎక్స్ అనుకుంటాను అండ్ డివైడెడ్ ఇంటూ 2 parts such that 7 times the first part is added to 5 times the second part అంటున్నాడు. ఫస్ట్ నెంబరు 2 నెంబర్స్ లాగా డివైడ్ చేయమన్నాడు. సో నేను ఫస్ట్ నెంబర్ని ఎక్స్ అనుకుంటా, సెకండ్ ఏంటి మొత్తం 24. సో 24లోంచి ఈ నెంబర్ని మైనస్ తీస్తే వచ్చే నెంబరే సెకండ్ నెంబర్ అవుతుంది. ఇది అనమాట. ఇది ఫస్ట్ నెంబర్, ఇది సెకండ్ నెంబర్. ఎందుకంటే ఇది ఎక్స్ అనుకోండి, నేను ఇది ఒక 4 తీసుకున్నాను అనుకోండి, ఇది ఒక 4. సో టోటల్ 24 ఉండాలి కాబట్టి 24లోంచి 4 మైనస్ తీసేంత 20. సో ఇప్పుడు ఈ 4ని 20ని యాడ్ చేస్తే మళ్ళీ 24 వచ్చేసింది కదా. సో ఎక్స్ 24 మైనస్ ఎక్స్ లాగా డివైడ్ చేస్తున్నాం అనమాట ఈ నెంబర్ని. మనకు వాళ్ళు ఏమిచ్చారంటే
it is divided into 2 parts such that 7 times the first part. అంటే ఫస్ట్ పార్ట్ అంటే ఏంటి, ఎక్స్ అనుకున్నాం కదా, 7 times of x is 7x ఈజ్ యాడెడ్ అంటే ప్లస్ చేయండి టు 5 times the సెకండ్ పార్ట్ అంట. 5 into సెకండ్ పార్ట్ అంటే ఏమనుకున్నా 24 - x కదా, చేస్తే మేక్స్ 146 అంటున్నాడు. సో దట్ ఈజ్ ఈక్వల్ టు 146 అవుతుంది. సో మనకి 7x + 24 5 times చేస్తే ఎంత వస్తుంది అంటే మనకి 120 వస్తుంది. -5x ఈక్వల్ టు 146 అనమాట. 7xలోంచి 5x మైనస్ చేస్తే 2x వస్తుంది. ఈ 146లోంచి 120 మైనస్ చేయాలి, అప్పుడు ఎంత వస్తుంది 26. అంటే 2x ఈక్వల్ టు 26. 2 1 2 13. సో మనకి x అనేది 13 వచ్చింది. ఫస్ట్ పార్టే అడిగాడు అంటే x అడిగింది, దట్ ఈస్ 13. ఒకవేళ సెకండ్ పార్ట్ కూడా అడిగితే 24 - 13 చేసేసుకోవాలన్నమాట. అప్పుడు ఒక 11 వస్తుంది. ఇప్పుడు ప్రాబ్లం నెంబర్ 15లో ఉన్నాము. సమ్ ఆఫ్ ద 3 numbers is 132. ఫస్ట్ నెంబర్ ఈజ్ twice the second and third number is 1/3 of the first. Find the second number. సో సమ్ ఆఫ్ ద 3 numbers ఇచ్చాడు. నేను ఆ 3 numbersని x, y, z అనుకుంటాను. అయితే సమ్ ఆఫ్ ద 3 numbers అంటే x + y + z ఈక్వల్ టు 132. ఫస్ట్ నెంబర్ ఈజ్ ట్వైస్ ద సెకండ్ అంట. ఫస్ట్ నెంబర్ అంటే x ఈజ్ ఈక్వల్స్ టు ట్వైస్ అంటే 2 times కదా, 2 times ద ఫస్ట్ నెంబర్ ఈజ్ ట్వైస్ ద సెకండ్ అంటే సెకండ్ ఏంటి y కదా, సో 2 times of y. అండ్ థర్డ్ నెంబర్ అంటే, సో ఇది ఈక్వేషన్ 1 తీసుకోండి, ఇది ఈక్వేషన్ 2 అని వేసుకుందాము. ఇంకేం చెప్పాడంటే థర్డ్ నెంబర్ ఈజ్ 1/3 ఆఫ్ ద ఫస్ట్ అంటుంది. థర్డ్ నెంబర్ అంటే z కదా, z ఈజ్ ఈక్వల్ టు 1/3 ఆఫ్ ద ఫస్ట్ ఏంటి x కదా, x. ఇవి 3 ఈక్వేషన్స్ వచ్చాయి. అయితే సెకండ్ నెంబర్ ఏంటంటున్నా అంటే మనం అనుకోవాల్సింది వాల్యూ ఆఫ్ y అనమాట. సో ఇప్పుడు మనము ఫస్ట్ ఈక్వేషన్ చూడండి, ఇక్కడ ఏముంది, ఇక్కడ చూడండి x + y + z ఈక్వల్ టు 132 ఉంది కదా, కనుక్కోవాల్సింది y కదా. సో ఈ xని zని కూడా y ఫామ్లోకి మార్చేసుకుందాము. సో ఈ xని zని కూడా y లాగా కన్వర్ట్ చేసేసుకోవాలి. x ఈక్వల్ టు 2y ఉంది. సో నేను ఈ ఫస్ట్ ఈక్వేషన్ ఇలా రాస్తాను. ఫస్ట్ ఏముంది, x ఉంది. సో x అంటే yలో కన్వర్ట్ చేస్తే 2 times of y ప్లస్ y అలానే రాసిన, ప్లస్ ఇక్కడ ఈ z ఉంది కదా, z ప్లేస్లో మనము y లాగా మార్చుకోవాలి. z ఈజ్ ఈక్వల్ టు ఎంత, 1/3 ఆఫ్ x. 1/3 ఆఫ్ x అంటే ఏంటి, వైలలో మార్చాలంటే 2y కదా, x ఈక్వల్ టు 2y. సో ఇక్కడ 2y రాస్తే ఏమొస్తుంది 2y/3 అనమాట. సో 2/3y ఈక్వల్స్ టు ఎంత అన్నాడు, 132. ఈక్వేషన్ 1 మళ్ళీ మనం రాస్తున్నాం ఇలాగా. సో 2y + y అంటే మనకి 3y వస్తుంది, ప్లస్ 2/3y ఈజ్ ఈక్వల్ టు 132. ఎల్సిఎం 3 తీసేస్తే 3 3 9y ప్లస్ 2y ఈజ్ ఈక్వల్ టు 132. 9 + 2 అంటే 11y ఈజ్ ఈక్వల్ టు 132. ఈ 3 ఇటు పంపించేస్తే ఇంటూ 3 అవుతుంది. 11 1 టైం వద్దు, 11 కూడా ఇక్కడ 1 టైము, ఇంకా 22 అంటే 2 times. సో y ఈజ్ ఈక్వల్ టు 12 × 3 అంటే 36 వస్తుంది మనకి ఆన్సర్.